اس فقیر کے زندگی میں سب سے سنہری صبح، আমার এই জীবনের মধ্যে সবচেয়ে উজ্জ্বল প্রভাত কোন দিন হয়েছিল? যেদিন আল্লাহ তাআলা আমাকে মদিনা শরীফ পৌঁছিয়েছিলেন। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. যার হার্টর প্রবলেম আছে, আল্লাহ হেফাজত ফরমাইতা। ওয়াল্লাযী আনজালা সাকিনাতা আয়াত পড়িয়া বাম দিকে ফু দেইন জানি, বুজুর্গ অকলে বাতাইছইন। আর অউ দুরূদ পড়তে সময় তিব্বিল কুলুবে দাওয়াই, যে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলা লইয়া আমার জানর শান্তি চাইয়ার, বউত ফায়দা অইবে। অনেক অন্ধ আতুরর লগে আমরার সম্পর্ক। আমার ওয়ালিদ মোহতরমে চালু করি গেছলা, দোয়া করতা, মাসো একদিন কমপক্ষে বহু অন্ধ মানুষর লাইন থাকে আগে, এর বাদে থাকে আতুর। কিছু মানুষ আমার গেছে মুসলমান অইছইন, নও মুসলিম, অগুলা। এর মাঝে খেয়াল অইলো, অনেকর দেখছি পাও দুখানউ নাই, কেউরর এখান নাই। কেউ গুয়ার গাছ পাড়াত উঠিছিলা, গুয়া পাড়াত পড়িয়া পাও এখান ভাঙি গেছে, কাটাই গেছে। সে ঠিক আছে। অনো একজন অন্ধ মানুষ আমার লগে দেখা অইছে, কুনু কুনু আন্ধা মানুষ দেখলে আমরা কতগুলো উবাই। রোহিঙ্গা যে যাই, মাশাআল্লাহ, অন্ধ আতুর 26 জনর প্রজেক্ট আমার আছে। সূরা ফাতিহা আমার লগে পড়িবা, শিফাউম মিন কুল্লি দাইন। হুজুরে পাক ফরমাইছইন যে হকল বেমারর দোয়াই অইলো সূরা ফাতিহা। আরো কুনু জিনিস ফরমাইছইন নি যে হকল বেমারর দোয়াই? বুলে, হাব্বাতুস সাওদায়ে দাওয়াউন লিকুল্লি দাইন। কালি জিরা হকল বেমারর দোয়াই। আর ফরমাইছইন নি জবান মোবারক দি যে, আল জমজমু লিমা শুরিবা লাহু, জমজম যেটা লাগি খাইবা কাম অইবো। এখন ফরমাইছইন যে ফজিলতর উপরে বিশ্বাস করিয়া আমল করলে আল্লায় ফায়দা দেয়। আমরা ক্যান্সার বেমারিরে কইয়া দেই সাধারণত যে আপনে কালি জিরা খাইবা, সকালে পারলে সাত দানা আজওয়া খাজুর খাইন জানি। এখানে রাহমাতে আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জবান মোবারক দি ফরমাইছইন, মান তাসাব্বা সাবআ তামরাতিন আজওয়াতান, সাত দানা আজওয়া খাজুর খাইলে ই দিন আর জাদু, সেহের আর প্রয়োজনে কুনু বিষাক্ত জিনিসে আসর করতে পারতো না। সূরা ফাতিহা একবার পড়িলে আমরা। ইগু বন্ধ করি দিবা, ডিস্টার্ব। আমার লগে বলেন জানি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. রব্বে করিমর আসমায়ে হুসনা, জাতে পাকর লগে কুনু শিরিক নাই। ওয়াবুদুল্লাহ ওয়ালা তুশরিকু বিহি শাইয়্যা, একমাত্র মাবুদ আল্লাহ। কিন্তু তান ইসিম অকল দিয়া ডাকিতাম করি হুকুম ফরমাইছে। বিস্তারিত ই সিমর উপরে শাহ অলিউল্লাহ মুহাদ্দিসে দেহলভী বুজুর্গানে কেরামে লেখছইন যে তুমি ই সিম দি ফরিয়াদ করতে যে মতলবর দিকে খেয়াল করিও আল্লায় হাসিল করাই দিবা। আপনে ইয়া সালাম পড়িরা, অশান্তিত ভুগরা, আল্লায় শান্তি দিবা। أعوذ بالله من الشيطان. ولله الأسماء الحسنى فادعوه بها. هو الله الذي لا إله إلا هو جل جلاله، الرحمن جل جلاله، الرحيم جل جلاله، الملك جل جلاله، القدوس جل جلاله، الحي جل جلاله، القيوم جل جلاله. ইসমে আজমর তারিফ অইলো যে দোয়া করলে আল্লায় কবুল ফরমাইলাইন। রেওয়ায়ত সারা ছানিলে দেখা যায়, তরজিহ অইলো ইয়া হাইয়ু আর কাইয়ুম অইলো ইসমে আজম। আলে ইমরানর ইবতেদাত আছে, আয়াতুল কুরসিত আছে, দলাইল খয়রাত পড়তে আমরা পড়ি, ইটার খাস জিকিরও আছে হাইয়ুল কাইয়ুমর। ভিতরর যততা মরি গেছে, হকলতা জিন্দা অইযায়, ইনশাআল্লাহ। يا حي يا قيوم، يا حي يا قيوم، يا حي يا قيوم، يا حي يا قيوم، برحمتك أستغيث، لا تكلني إلى نفسي طرفة عين، وأصلح لي شأني كله. দুরূদ শরীফ ফজিলত বউত হুনছইন, বিশেষ করি এক রেওয়ায়তর দিকে খেয়াল যায় যে যখন ফরমাইলা যে জুম্মার দিন আকসিরু, বেশি দুরূদ পড়ি, কেনে ই দিন অইলো মশহুদ, ফিরিস্তা অকল বড় হাজির অইন জুম্মার রাইত। এক সওয়াল অইলো যে ইন্তেকালর বাদে, فإن صلاتكم معروضة علي, তুমার তান দুরূদ ফথো কুনু জাগাত আটকে না, দুরূদ সালাম গিয়া লগে লগে হুজুর পাকে পৌঁছি যায়, পৌঁছি যায়। সওয়াল অইলো যে দুনিয়া থাকি তশরিফ নেওয়ার বাদেও নি, অর্থাৎ জিসিম তো জই দিব। ফরমাইলা, إن الله, নিশ্চয় আল্লাহ তাআলায় হারাম করি দিলাইছইন মাটির লাগি আম্বিয়া কেরামর জিসিম। তে তাইন অইলা সাইয়্যিদুল আম্বিয়া, আমরার ইমান রাখতে অইবো। پروانے وہی تڑپے شمع جلے مدینے میں۔ এই বাতি কুনুদিন নিভবে না। অক্ষত দেহে হুজুর পাক সালাম কবর শরীফো তশরিফ রাখছইন। লক্ষ কোটি মানুষে সালামের জবাব দিতেছইন, সালাত গিয়া পৌঁছতে আছে। ও যে সমস্ত আম্বিয়ার লাগি যখন জিসিম হারাম, তো সাইয়্যিদুল আম্বিয়ার জিসিম মোবারক, ইমান আপনে ধর্মে যদি আমাদের ভাগ্য, আগর আল্লাহ তাআলার মেহেরবানি হয়, যদি পাক মদিনায় উপস্থিত হই, خسرو غریب است و گدا افتاده در شهر شما، باشد که نگاه پاک سوی غریبان بنگری۔ পাক মদিনায় যদি যাই, মাটিতে পড়ে গড়াগড়ি দিব, নয়নের জল মুছবো, সজল নয়নে তাকিয়ে থাকবো সেই গম্বুজে খাজরার দিকে। আস্তে আস্তে কম্পিত চরণে বাবুস সালাম দিয়ে প্রবেশ করব। ইয়া রাব্বাল আলামিন, আমার উস্তাদ মাস্টার লেখছইন তান কিতাবো, তান লেখা 120টা কিতাব আছে। সৈয়দ মুফতি আমিনুল ইসলাম রহমতুল্লাহ, তান কাছে আমি হাদিস শরীফ পড়ছি, ঢাকা আলিয়ার মুহাদ্দিস, বাইতুল মোকাররম প্রথম খতিব। তাইন এ দুইটা কথা, তান হিনে হায়াতো আমিও মদিনা শরীফ গেছি, গেলে দুই একটা কথা কইতা, উর্দু মাতিতা, কইলা, "এই কথাখানাই তুমি গাইড বান্ধি লইলো।" ও ফরমাইতা যে, "مدینے میں جب جاؤ تو جھاڑ فانوس کی طرف مت دیکھو، اپنے دل کا مرکز حضور پاک صلی اللہ علیہ وسلم کو بنا لو۔" আর একটা কইতা যে, "اس فقیر کے زندگی میں سب سے سنہری صبح"। আমার এই জীবনের মধ্যে সবচেয়ে উজ্জ্বল প্রভাত কোন দিন হয়েছিল? যেদিন আল্লাহ তাআলা আমাকে মদিনা শরীফ পৌঁছিয়েছিলেন। কোনো সময় হাদিস পড়াইতে সময় আমরা দেখতাম আর চকুর পানি বাইয়া যার। বেশি অংশ আমরারে কিতাবুত তফসির, মাগাজি, রেকাক কথা পড়াইতা। আজীব কৈফিয়ত হইতো। আমরাও কিছু হাদিস শরীফ পড়াই, কিন্তু যত পড়ি আর স্টাডি করি, তা কোনটায় কাম হয় না। তাইন তকরির করতে সময় যেটা কইতা, ওটাই এই দিয়ে যায়, এই দুই লোকের লাইন লো। এখানো যারা আল্লাহ নসিব করুক আমরারে, যে আমরা আস্তে আস্তে বাবুস সালাম দিয়ে প্রবেশ করতেছি, আস্তে আস্তে বুকে হাত দিয়ে বলতেছি, "দয়াময়, তোমার এত মেহেরবানি।" মায়ের কোলে শুনেছিলাম সেই পবিত্র মদিনা মুনাওয়ারার নাম। আজকে আমি আস্তে আস্তে, যিনি হাই অবস্থায় বিজিসমি কবর শরীফ আরাম ফরমাইছেন, তার সামনে গিয়ে উপস্থিত। জীবনের কত দাগ, এখানে সালাম করতে সময় একিন করবা, নাজিরুন ইলাইকা, আপনার দিকে চাইরা, সামিউন লিকাউলিকা, মুজিবুন লিদাওয়াতিকা। এর মধ্যে আয়াত পড়িবা, "ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জিনাকা ইয়া রাসূলুল্লাহ মিন বিলাদিন বাঈদাতিন তাকতাউ সালাম।" একিনর সাথে। এখন আমরা দূরই যারা, আমরা শান্তি করি দিই। এক গহীন রাতে মন উচাটন করি যদি পাক মদিনায় যেতে পারতাম। উত্তর আসতেছে মহাশূন্য থেকে, রসুলে পাক সালাম বাণী প্রদান করেছেন, "ফাইন্না সালাতাকুম মারদুদাতুন", আমার সালাম, সালাত সেখানে পৌঁছতে আছে। এই দুরূদ শরীফ, আল্লাহুম্মা সাল্লি আলা বারিক আলা, আরো বহুত দুরূদ সাহাবা থাকি সাবিত আছে। আর অনেক দুরূদ আছে যেটা আল্লাহর মকবুল বন্দা অকলে খাবর মধ্যে রসুলে পাক সালামে ইলকা ফরমাইছে। দুরূদে তুনজ্জিনা, দুরূদে বীর, দুরূদে নারিয়া, এগুলা, ওগুলো খুব মূল্যবান জিনিস। আমরা সামান্য দুরূদ শরীফ পড়ি। এখন কসিদায়ে বুরদার যে থুড়া মওলায়া সাল্লি ওয়া সাল্লিম, এটাও দুরূদ নি। আলহামদুলিল্লাহ, সাদাত অকল সৌভাগ্য হইছে মাঝে মাঝে সৈয়দ সাহেব অকলর মহফিলো ই কসিদায়ে বুরদা পড়ইন। আর মওলায়া সাল্লি ওয়া সাল্লিম দাইমান আবাদা আলা হাবিবিকা খায়রিল খালকি কুল্লিহিম। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد طب القلوب والدوايا. যার হার্টর প্রবলেম আছে, আল্লাহ হেফাজত ফরমাইতা। والذي أنزل السكينة আয়াত পড়িয়া বাম দিকে ফু দেইন জানি, বুজুর্গ অকলে বাতাইছইন। আর অউ দুরুদ পড়তে সময় طب القلوب دوايا, যে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলা লইয়া আমার জানর শান্তি চাইয়ার, বউত ফায়দা অইবে। طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها وقوت الأرواح وغذائها وعلى آله وصحبه وسلم. দোয়ায় খেয়াল অইলো যে একটা দোয়ার উপরে আমরা আমল করতে পারলে জীবনে বউত শান্তি পাইমু। যে বিসমিল্লাহির রহমানির রহিম, اللهم صل على سيدنا مولانا محمد وعلى آله وصحبه وسلم. অনেক অন্ধ আতুরর লগে আমরার সম্পর্ক। আমার ওয়ালিদ মোহতরমে চালু করি গেছলা দোয়া করতা, মাসো একদিন কমপক্ষে বহু অন্ধ মানুষর লাইন থাকে আগে, এর বাদে থাকে আতুর। কিছু মানুষ আমার গেছে মুসলমান অইছইন, নন মুসলিম, অগুলা। এর মাঝে খেয়াল অইলো, অনেকর দেখছি পাও দুখানও নাই, কেউরর এখান নাই। কেউ গুয়ার গাছ পাড়াত উঠিছিলা, গুয়া পাড়াত পড়িয়া পাও এখান ভাঙি গেছে, কাটাই গেছে, সেফটি পিন। তান বায় চাইলে কুন সবক পাওয়া যায় যে আল্লায় আমার যে দুই পাও রাখি দিলা, আমি ইটার হক কিতা আদায় করি? এনে কিয়ামতর দিন لتسألن, লামও আইছে, নুনে সকিলও আইছে, عن النعيم, যত নিয়ামত আল্লায় দিছইন, ইটার সম্পর্কে জিগাইবা। আমার যে দুই পাও সালামত রাখছইন, ইটার হক তো আমি আদায় করতাম পারছি না। দেখলে ইবরত হাসিল অয়। ইটা অইলো দৈহিক দিক, আর একটা মালর দিক। আপনে আটকি গেছইন কি, দুতলা বানাই দিছইন, তিনতলা বানাইতা, বানাউক্কা, কুনু বাধা নাই। কিন্তু চাইরতলা, পাঁচতলা একজন দেখলে আপনার ভিতরে হিংসা আইতে পারে, বলে, "তাইন পাঁচ বানাইলা, আমি তিনো বইলাম।" দোয়াই কিতা? নিচেদি আউক্কা আমার লগে যাইন যদি, যে আমরা সুরমা নদী পার হই, ওই পাহাড়ি অঞ্চলে চলো, কিছু দূর অগ্রসর হই। এখানে কবরের পাশে তিনটি এতিম ছেলে দাঁড়িয়ে আছে। তোমরা কি করতেছো? যে আমাদের বাবার জিয়ারত করতেছি। তখন এক ফুয়ায়, বাস্তব ঘটনা, যে কইলা, "আমার মাইয়ে কইছইন আমরা ঘরখান দেখি।" গিয়া দেখি যে অতদিন অইগেছে যে দূরই থাকি দেখিয়া, নিয়ম অইলো সুন্নত, কেউরর ঘরর দরজার সামনে খাড়া অইতা না। রসুলে পাক সাল্লামে আমল আছিল, কুনু উজর থাকতো পারে, একটু আড়াল অইয়া যাইতা। দেখিয়ার যে ইনো চাটি যেখান বিছাইল আছিল, ইখানো সইজদা করতে করতে বেটির ইখানো চিন গই। খুটার মাঝে একটা তসবি লটকাই। আর ঘরর টপ টাপ বাল খালি পানি পড়ে, চাইরটা হুরুতা। ইখান দেখিয়া যে শখ আছিল যে তিনতলা বানাইলিতাম, ইটা মিটি যিবোগি। অগু বানাইলেই যদি ঠিক মতো, তে আমার তিনতলা পুরা অইযিবোগি। নিয়ামত একটা অইলো সেহত, আর مغبون فيهما كثير من الناس, হুজুরে বা দুইটা নিয়ামত পাইয়া মূল্যায়ন করতে না পারায় অধিকাংশ মানুষ ক্ষতিগ্রস্ত। الصحة والفراغ, শরীরের সুস্থ অবস্থার অবসর কাল। অউ সম্পর্কে এক মোবারক হাদিস আপনারারে কইয়ার। عن أبي هريرة رضي الله تعالى عنه, সাইয়্যিদুনা আবু হুরায়রা রাদিয়াল্লাহু আনহু রেওয়ায়াত কররা, عن رسول الله صلى الله عليه وسلم, إذا نظر أحدكم إلى من فضل عليه في المال والخلق, যখনই তোমাদের মধ্যে কেউ দৃষ্টিপাত করে এমন ব্যক্তির দিকে, যান মাল তান থাকি বেশি আর শারীরিক অবস্থা ভালা, ইটার দোয়াই কিতা? দোয়াই। ফালইয়ানজুর, লগে লগে চাউক্কা গিয়া, ইলা মান হুয়া আসফালা মিন, এর চেয়ে নিচর যে, অউ যে কইলাম না নি, ঠেং নাই মানষর। এখন আমারে যে আল্লায় দোকান দিছে, কিতা আদায় করি আছে। ই একটা প্রজেক্ট, আমি মনে করছি ইনো দাতা যেইন একটা প্রজেক্ট হয়তো করবা, আমরা দেই যে বগলি দেই যে, খেয়াল করছইন নি? ইটা যে দাতায় করছইন, তাইন আগেদি ই উপজেলা তুকাইয়া অলা মানুষ আন বাজারর বগলির দরকার অয়। আর শুকরিয়া আদায় করবা যে আমার পাও আছে, আল্লায় দিছে, পাও নাই দেই। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. يا رب العالمين. হাদিসে কুদসি, কোনো একজন অন্ধ মানুষ আমার লগে দেখা অইছে, কোনো কোনো আন্ধা মানুষ দেখলে আমরা কতগুলো উবাই। রোহিঙ্গার যে দায়, মাশাআল্লাহ, অন্ধ আতের 26 জনর প্রজেক্ট আমার আছে, মাসো 1000 টেকা করি দেওয়া অয়। এখন এর মাঝে ই কয়দিনে চাইরজন মারা গেছে, ইগুলোর লগে আমার খুব খাতির। কেনে ইটা অইলো, আমার মায় বাবায় কইয়া গেছে যে কার হাওলা দিছইন, আমার মায় দিতা হাওলা আমার নানা সাবর, বদরুল সাবর, যে তুই কইয়া গেছইন যে ওটার মাঝে চাইস। এখন কইয়া গেলে অইলো নি, দোয়া করিয়া গেছইন, এর লাগি ইটা চালু আছে। আপনে ইটা কামো লাগলে মা বাবার দোয়া লইবা বা তানরে ইয়াদ করবা, দেখবা নি আল্লায় আচানক আপনার তৌফিক এনায়েত ফরমাই দিবা। অন্ধ প্রজেক্ট, অনো আমি মাতিছি যে বেচারা অন্ধ যারা, পয়লা কাম অইলো আপনে চক্ষু শিবির করিয়া ডাক্তার বিএনএসপি আনলা, সিলেক্ট করিয়া যারা অপারেশন, তারা অপারেশন করে। এর মাঝে যারার চউখ ভালা অইছে না, গরিব মানুষ পড়ি রইছে, তানে মাসিক একটা সাহায্য দিবার ব্যবস্থা। 10 জন করছইন, স্পন্সর করবা 10 জনে, মাসো দিলা। صلى الله على